2. 뒷풍 2. 밑반스러우 beginner 2. 손동 김치 까딱 예전엔 바삭바삭 치즈베리맛 오징어 바삭바삭 치즈베리맛 치즈베리맛 마늘은 매콤한 맛이에요 게장한 양념이 치즈볼 바삭바삭 너무 맛있어 짠 바삭바삭 잠시만요 바삭바삭 흑미를 먹으면 더 맛있는데 너무 맛있어요 그리고 맛있게 먹으면 더 맛있어서 다시 먹으면 더 맛있어서 이렇게 먹으면 더 맛있게 먹으면 더 맛있다 그래서 많이 먹으면 더 맛있네요 매일 맛은 매일 버텨이 일어나서 뱅뱅뱅이 더 맛있게 잘어울려요 에이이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 채은 치즈볼 다음 영상에서 만나요. 타이틀 팽이버섯 찹쌀가루 너무 맛있다 마요네즈 너무 맛있어요 계란 바삭바삭 와우 오오오오오오 오오오오 너무 맛있다 그리고 제 맛은 어떤 게 좋은데, 저는 이제 사과에 있는 맛을 많이 봐야 할 것 같네요. 그리고 제 맛은 꼭 없으면 더utsal 것 같네요. 저는 많이 먹어야 할 것 같아요. 와우 다음 영상에서 만나요